로보락 로봇 청소기 S9 Max V 울트라는 정말 기대 이상이에요. 여러 리뷰를 보니 사용자들이 특히 청소 성능과 센서의 정확성에 만족하고 있더라고요. 집안 구석구석을 잘 돌아다니며 매핑도 훌륭하게 해낸답니다. 물걸레 기능도 있어 청소 후 바닥이 깔끔해지는 느낌이 정말 좋다고 하네요. 또한 원격 제어와 자동 충전 기능 덕분에 사용이 편리하다는 의견이 많았어요. 소음도 생각보다 조용하다는 반응이 많아서 아이가 있는 집에서도 부담 없이 사용할 수 있을 것 같아요. 가격 대비 성능이 뛰어난 점에서 가성비가 좋다는 평가도 많이 보였어요. 전반적으로 이 제품은 신뢰할 수 있는 브랜드의 신제품이라 그런지 고객들의 만족도가 높아 보입니다. 살림의 효율성을 높여줄 훌륭한 선택으로 추천드립니다.